exciting one part of it. The other side, it was like, I don't know that I can do this. And what happens if it doesn't work? 저 질문 주신 분. Did that sound like Marietta? No. He's going to tell us about the violin, and we'll be okay. Peter, he's going to tell us about it. Okay. First, there's two parts that you need. Wait, wait. 얘는 다른 애들이 뭔가 하면 질투가 나요. 관심을 받고 있기 때문에 화가 나요. Do you want to stand by Andy? 조금 앞으로. Now, first, there's two parts. Then we need to play the violin. The bow and the violin. 그리고 공감 능력이 낮기 때문에 상대방을 공격할 때 제어가 잘안 돼요. Pretty scared of him because he was pushing people, kicking people, and the class didn't know what to do, so he had strangled me and already pulled my finger back. So I didn't really start off to like him. And if you listen, you can hear blue in wind over waters. Yeah, 좀 더 가서. Why is cold blue? 네. Story? 네, 좀만 더. 좀 더. 자, 됐습니다. 아, 좀 막 뒤로. 조금 뒤로. Peter just tackles people. I realized I needed some help from everyone, you know, from the kids. 자, I needed them to be involved. 잠깐, 정지, decided, 좀, after talking with different groups of 이때 이제 선생님도 이 지금 우리 선생님들께서 이걸 좀 해주시면 좋겠다. 반에 이제 수업 초반에 뭐 한 학기 한다든지 1년 한다든지 하여튼 초반에 이런 애들이 어느 반이나 있다는 거예요. 지금 전 세계적으로 6 내지 9%를 말하거든요. 그러면 이런 아이들을 그냥 방치했을 때 선생님들도 그 다루는 기술을 아직 잘 몰라요. 잘 모르시는 분들이 더 많아 사실. 네. 이, 그렇기 때문에 이제 선생님들이 선생님 수업을 위해서 애들을 교육을 해야 될 필요가 있다. 그래서 이거를 처음에 첫 주 수업할 때 얘들아 내가 선생님을 보니까 대학, 전 세계적으로 한 반에 두세 명 정도의 아이들은 이런 어려움을 겪고 있다고 하더라. 근데 그런 반이 이 반에 누군지 모르지만 이 반에도 그런 아이들이 있을 가능성이 있겠죠? 같이 보면서 좀 생각을 해볼게요. 그래서 선생님께서 상담 선생님이 집단 상담을 들어가요. 네, 보여주세요. People, ourselves, that if the kids can have some more ownership in what's going on in their classroom, and it is their classroom, and then Peter is going to work with it, and that's when we started some peer planning. Alex, what do you think if you tackled Peter back, what do you think would happen? 잠깐 정지. 자, 피터를 공격하면 네가 피터가 공격하는 행동할 때 너도 피터를 공격하면 피터는 어떻게 할까? 피터도 때리겠지. 네, 계속. Well, I'd probably do the same thing we would do to him. Mm-hmm. So it would be a little different. I think Peter just tackles people. 잠깐만, 정지. Just to. 제 생각에는 피터가 사람들을 공격하는 것에요. 이거 하기 위해서. 두 단어가 나옵니다. 뭘까요? 네. 네, 관심 받고. 초등학교 3학년 애들이 이렇게 의젓하게 대답을 합니다. 어린 애들이 아니에요. 네, 계속 볼까요? Get attention. Or get a reaction out of people. We're going to work on trying to decrease the physical stuff. Maybe not giving him much attention when he does it. 여기서 선생님들께서 직접 설명을 제가 하는 것처럼 하시는 게 좋습니다. 자, 그런 아이들이 있을 때 만약에 그 아이가 잘못된 방식으로 친구들의 관심을 얻으려 한다면 그때 어떻게 해야 돼? 어떻게 해야 돼? 관심을 주면 안 돼. 그거는 늑대에게 고기를 주는 거야. 애들한테 그 교육을 합니다.
1년을 여러분들이 평화롭고 안정된 속에서 뭔가를 얻어가고 깨달음을 얻든지 아니면 시장바닥에 그냥 앉아있다 앉아있는 거지 그렇게 생활할 수도 있어. 근데 첫 번째 어떻게 해야 돼? 그 아이들이 잘못된 방식으로 관심을 끌자고 한다면 그때 어떻게 해야 돼? 못 본 척 해야 돼. 저는 그래서 어느 반에는 너무너무 심한 문제아이가 있었어요. 그래서 그 반 애들한테 그랬어요. 너희들이 그 아이가 할 때 웃어주면 안 돼. 물론 그 아이가 결석했을 때 이를 악물어야 돼. 그 애들이 그리고서 이제 그 아이에게는 무슨 역할 줬어요? 컴퓨터 앞에 그 역할 줬거든. 그랬더니 애가 수업 시간에는 적어도 낯선 행동을 하지 않습니다. 자, 첫 번째는 뭐야? 잘못된 방식으로 관심을 끌려고 할 때 어떻게 해야 돼? 못 본 척 한다. 왜냐하면 선생님의 관심을 받고 싶은 것보다도 누구의 관심을 받고 싶은 거야? 친구들의 관심을 받고 싶어. 안 놀아주니까. 귀찮거든. 걔네들하고. 걔 끼워주면 그때부터 귀찮거든. 네. 계속해서. But giving him attention for things that he's supposed to be doing right. 잘 like 여기서 근데 만약에 잠깐 잘 바람직한 행동 right 바람직한 행동을 뭔가 한다면 피터가 키가 조금해서 농구도 안 되겠죠. 그런데 그럼에도 불구하고 얘가 바람직한 뭔가 한다고 할 때는 어떻게 해야 된다? 계속 예 계속. The ball and he does it. Great. It doesn't matter if he gets it in or not. It just matters if he's doing what he's supposed to be doing. Whenever he usually gets real restless is when we're waiting. Okay. Like in we're all so restless. We're very patient. We have to wait in line and we're just talking. 네, 맞습니다. 준비해 주세요. 이 영상은 메모해 두세요. 그 유튜브에서 유튜브에서 ADHD 피터 이야기 PETER 피터 이야기라고 검색하시면 돼요. 모든 마을 선생님들이 꼭 이걸 가지고 수업 오리엔테이션 하실 때 쓰면 좋겠고 학급 담임 선생님들한테도 빨리 보급을 해주시면 저도 제가 교사 단톡방에 2만 명이 계셔요. 2만 명. 그분들에게 계속 홍보를 합니다만 아직도 배가 고픕니다. 네. 파워포인트로 가서 질문을 워낙 잘해주셔가지고 제가 그리고 또 친구를 밀거나 불편하게 하는데 ADHD 애들은 머릿속에 생각이 난 그 순간에 이미 입 밖으로 나와있다. 그러니까 본인들도 환장하는 거예요. 그래서 친구들한테 뭐라고 비난받아요? 거짓말장이라고 비난을 받아요. 안타까운 것들이죠. 자, 이건 뭐 말씀드렸습니다. 그 선생님들께서 애들이 진지하면 외면한다고 말씀드렸죠? 그래서 진지를 벗어나려면 바로 이런 괴물 같은 것을 준비하시면 좋고 요거는 여기서 23번이나 1-4번 타고 어디 내려? 천호동. 천호동에 내리시면 현대백 왕구 골목 거기 가시면 이런 거 다 팔아. 예, 특히 파티 전문점 가시면 다 판매합니다. 움직임을 원하는 아이들에게 움직임의 기회를 주자. 그래서 마마 저들에게 무엇을 허하옵소서? 그렇지. 이제 우리 때 같은 아들이 아니야. 다 같이 연극 대사 아랫배에 힘주고 마마 저들에게 지랄을 허하옵소서. 다 같이 시작. 마마 저들에게 지랄을 허하옵소서. 그러지 아니하시면 머지않아 반란이 일어날 것이옵니다.
근데 이미 반란이 일어난 거예요. 제가 볼 때. 지금이라도 우리가 우리 마을 선생님들께서 시작하자. 그래서 좀 이따가 이제 선생님들 이야기 나오는데 그때 또 얘기할게. 우리 애들이 요즘 이렇게 따져. 학부모 총회 하면은 그 애들아 이제 다 정리할까? 그러면 선생님은 어디 하세요? 나와. 옛날 같으면 딱 나와 이 새끼. 그냥 막 이렇게 옛날에는 그랬어요. 지금은 그랬다간 퇴직금의 보장이 안 돼. 아동학대죄로. 그 선생님은 어디 하세요? 이렇게 묻는단 말이야. 근데 이거를 이게 신경정신과 전문의 강의에서, 우울증 강의에서 나온 일이에요. 애들이 왜 따지냐? 왜 나에게만 이렇게 불행이 다가오냐? 그 세상은 공평하다, 불공평하다. 불공평하다. 그걸 확인해 보고 싶다. 얘들, 아줌마 왜 우리 시키고 아줌마는 안 해요? 이 얘기야. 굉장히 충격적으로 받아들여졌어. 아, 따지는 것 속에 무엇이 있다? 우울이 있다. 그러니까 주변에 어떤 아줌마, 어떤 언니, 요즘 까치도 자꾸 사사건건 따지지? 그건 그 언니가 어떻게 됐다는 얘기야? 우울하다는 얘기야. 근데 우울한 사람을 이기는 방법이 딱 한 가지야. 더 우울하면 이겨. 근데 그분들은 알아, 서로. 이곳이 나보다 더 우울하네. 근데 애들이 그러니까 총질을 하는 거예요. 영화 매트릭스 있잖아요. 세상에 대해서 총을 쏴. 우울하니까. 응? 다 죽어. 쏘면 죽었나. 그런데 미련하면 가서 총알 바지가 되는 거야. 우리는 어떻게 해야 돼? 매트릭스처럼 못 들은 척하고 그러니까고 설마 나한테 그랬겠어? 뭐 이런 거지. 왜 애가 씨발 하더라도 연지 안 붙였으면 욕 아니다. 주임새다 이렇게 생각하시고 좀 뚫리지 않으세요? 저는 수업하다 그렇게 심지어 잘못 눌러서 애들이 핫 버튼을 누르는 수가 있어요. 가령 비교하는 말 같은 거 하다가 그러면 싸움이 벌어져요. 선생님들 요즘 얻어 터지잖아요. 핫버튼 누르면 안 돼. 그럴 때는 어떻게 해야 돼? 재빨리 사과해야 돼. 어? 미안하다. 선생님이 별 생각 없이 마음에 했는데 상처를 줬나 보네. 미안하다. 진짜로. 그렇게 하고. 보통 때는 넋두렸어. 그냥 넘어가는 거야. 못 본 척 하는 솜씨. 자, 그래서 이 질문도 질문 참 잘해주셨어요. 숲속 체험활동 중 한 아이가 멀리 가버려. 원래 뭐 이건 상식적인 얘기인데 이동 수업할 때는 두 분이 이렇게 맨 앞에 한 분이 계시고 맨 뒤에 있어야 됩니다. 왜냐하면 초딩이들은 괜찮아. 초딩도 좀 크고 고학년들은 위험하고 남자애들은 시간만 나면 어디 가고 싶어. 응? 야외활동 나갔어. 돈은 좀 있어. 엄마한테 야외활동 한다고 돈 받아서 그럼 어디 가고 싶어. 미쳐버리는 거야 얘들이. PC방 가고 싶어. 응. 그러니까 앞뒤로 문을 딱 잠가 놓으시는 게 좋아요. 네. 두 번째, 불러도 오지 않고 멀리서 계속 따라오기는 하고 이게 참 불안하잖아요. 이럴 때는 그 MBTI 보면 I 어쩌고 이런 애들이 있어요. 배려심 많은 애들. 그런 애들한테 그냥 좀 부탁하시는 게 좋습니다. 네가 제 옆에서 해줄래? 그리고 보상을 꼭 해주셔야 돼. 그다음에 떡볶이를 사주시든지 이런 식으로. 아까 규칙을 지키라는 거.
아까 ADHD 맞 그 아이죠? 네? 잘못된 거. 네. 그 다음에 애들이 아웅다웅 싸우는 애들이 있는데 얘네들이 ADHD 애들이 그렇게 서로 잘 싸워요. 붙어다니기도 붙어다니고 싸우기도 싸우고. 근데 요거는 이 폭력과 이 폭력이라는 사실을 좀 명확히 알려주시면 좋은데 이렇게 혼자만 재미있으면 폭력이라는 것을 꼭 교육을 시켜주시면 좋겠습니다. 잠깐 보여주실까요? 여기 학습지가 이렇게 있는데요. 네, 밑으로 좀 내려가 주시겠어요? 학습지가 어? 더 내려가서 아니 없네. 여기서 아 이렇게 싸우는 건데 영상이 이게 넘어갈게요. 파워포인트. 둘 다 재밌으면 폭력이 안 될 수 있는데 어느 한쪽만 재밌으면 폭력이다 라는 걸 알려주시면 아 그리고 이 부분 이따가 그 오늘 저기 발표된 사례 말씀하신 분은 끝나고 꼭 상품 좀 꼭 챙겨가세요. 네, 지금 제가 시간 관계에서 미리 드는데 이거 질문하신 분 따로 그 따로 팀에서 떼어 조금 떨어진 곳에서 아이의 눈을 보고 양손을 붙잡고 얘기한다. 이거 써주신 분. 아, 다 올리셨구나. 이거는 낯선 행동 솔루션이라고 제가 번역한 책인데 정확하게 원리에 맞아요. 애들하고 애들이 무슨 낯선 행동을 이렇게 하잖아요. 그럴 때. 싸우는 장소가 중요해. 싸우는 마음이 있을 수도 있어. 근데 싸우는 장소가 어디여야 된다. 아이들 앞이면 안 돼. 그거는 패배를 자초하는 거야. 아줌마하고는 한 시간을 만나지만 내 친구들하고는 평생을 만난다. 친구들 앞에서 질 수가 없어. 그건 애당초 이기지 못할 싸움을 시작하는 거죠. 그래서 가령 선생님은 어디 하세요? 이럴 때 첫 번째는 뭐라고 그랬어요? 네? 와, 못 들은 척이에요. 못 들은 척. 그런 것도 이런다고 선생님 왜 남의 말 쌩 까세요? 그럴 때는 어떻게? 아, 그렇지 못 들었다 이런 거야. 그러니까 선생님 우리 교사들은 제가 교사 연수 가서 그래 교사는 착하면 안 됩니다. 교사는 영악해야지. 애들한테 당하잖아. 그러면 애들한테 당하면서 피해가 누구한테 와요? 모든 아이들한테 가죠. 그럴 때는 시침이 뚝딱 어? 무슨 얘기했어? 아이 미안해 못 들었어. 이렇게 그리고 근데 계속 이렇게 내가 뭐 핫버튼이면 자꾸 일어나서 뭐라 그래 그러면 아 그래? 아 선생님이 교무실 뭘 놓고 왔다 잠깐 같이 가면서 얘기할까? 쫓아올까요? 안 올까요? 안 오죠. 그렇게 나누지 상황을 이야기하고 양손을 붙잡고 얘기하는 게 참 좋은 거예요. 근데 그 터치는 좀 조심하시는 좀 이성 간에 어쨌든 그거는 요즘은 엄마들도 상당히 까칠해가지고 손을 뭐 꽉 잡았다 그러면 또 이게 또 학교 폭력에다가 아동학대에다가 그래서 또 터치하지 않는 게 더 좋지 않을까 하도 조심스러워요. 상황을 이야기하고 아이가 왜 그랬는지 들은 반복된 행동이면 단호하게 엄하게 안 되는 행동을 하지 말라고 이야기합니다. 엄하게 하는 거, 단호한 거는 맞는데 엄한 것도 좀 조심하시고 뭐 그다음 갑자기 핸드폰을 꺼내서 핸드폰을 보려고 할 때 완전 하용을 자, 이럴 때 요즘 애들이
핸드폰을 그 뭐 중독되는 애들도 있어요. 그래서 저는 거꾸로 아예 저는 휴대폰 활용 영어 학습반을 만들어서 그걸 이제 역으로 이용한 거죠. 자, 여기 링크 좀 보여주세요. 자, 좀 내려가실까요? 내려가서 1위 보여주세요. 1위 음성 인칭 대명사 송. 거기. 아니 그거 말고요. 2위 아 그쪽 위에 조금 위에 조금 위에 세 줄. 네, 인칭 대명사 송. 1위. 네, 그거 클릭해 주세요. 네. 누구 목소리예요? 제 목소리예요, 목소리. 이게 제가 만든 영상 중에 랭킹 2위예요. 네, 정리해 주실까요? 이게 그래서 제가 이거를 음성 변조기를 Amazon.com에서 검색해가지고 이걸 산 거예요. 그런데 끝났다. 이제 일어나라. 끝났다. 일어나라. 이거 이게 13,000원인가 주고 이거 조그만 얘기예요. 근데 애들이 저보다 더 앞서다. 이걸 가지고 제가 수업할 때니까 애들이 이거 막 써보고 싶잖아요. 근데 바로 애들이 수행평가 작품을 했는데 음성 변조를 해서 올린 거예요. 야, 이거 어떻게 했니? 이렇게. 아, 음성 변조엔 많아요. 예. 네. 이제, 진지하면 지는 거다. 음성 변조 앱이 있어요. 무료야. 음성 변조. 그래서 선생님들께서 수업하실 때 어떤 개념 이런 거 인성 교육 이런 거 하실 때 저는 계속해서 이거 한 거예요. 수업하고 음성 변조에서 올려놓고 수업하고 음성 변조에서 올려놓고 그러니까 애들이 그 다음부터 이 노래 보세요. 애들이 초등이들이 아 중독성 있다. 이렇게 뭐 휴대폰도 제가 다음에 코로나도 하도 좀 걱정스러워서 이제 이 휴대폰을 가지고 할 수 있는 재미난 수업들 이런 것들 있는데 제가 다음에 기회 되면 그것도 안내를 해드릴게요. 그러니까 부정적인 측면을 보지 말고 그 안에 뭘 봐라? 자꾸 애가 휴대폰을 보고 싶고 막 이렇게 하면 이렇게 휴대폰을 활용한 수업 하시고 결과를 단톡방에 올려놓으라 그러고 그럼 애들이 킥킥대고 웃어. 제가 이 수업을 맡았을 때 하루는 출장을 갔어요. 제가 과제만 미션을 매번 매시간 노래 가르쳐주고 노래 이제 그거 가지고 퀴즈 풀고 그 다음에 녹음하는 거잖아요. 아유 저 출장 가서 다른 학교 가서 선생님들 연수하고 있는데 애들 계속 올라와요. 이렇게 재밌습니다. 질문이 참 예리하고 좋죠? 그 다음에 무기력한 애들 선생님들 곧 학습지 받으신 거였죠?
요거는 특히 이제 여중생 애들한테 많이 나타나는 특징인데 얘네들이 만화 그리는 걸 이렇게 좋아합니다. 근데 얘가 중학교 2학년 학생이었는데 좀 쉬었다가 하는 거 할까요? 네. 아, 네. 이게 제가 그 김씨가 35년을 있었거든요. 그래서 이제 수업 시작하고 45분이 되면 몸이 굳는 형상이에요. 그러니까 5분, 7분 정도 쉬시고 네, 이어서 2부 들어가도록 하겠습니다. 수고 많으셨습니다.